ইতা তিন বেটার কামে খেলা করছি। সকালে 6টার সময় উঠিয়া যাইতাম আলো, আর হাঞ্জাবেলা আইতাম। সংসার চালাইতে গেলে ইতা কত কাম করা লাগে। দেখরায়নি, যে টাচ মোবাইল চালায় দেয়, তুমার অলা টাচ মোবাইল চালানির কুন বয়স অইছে নি ভাই? নাই কুনু রাখিনছি। ও ভাবি নি, কনা মিয়া কই? আচ্ছা ভাবি, কনা মিয়া টাইম দেও চাইন তুরা। ও ফোন দিছি, কইছিলা যে একদিন কলা লইতায়। ও কলা ছড়ি আখান পাইছি, বড় বালা ছড়ি আছে। কনা মিয়া না গেছে তাই, হ্যালো। ভাবিরে কও চা ফুটা বওয়াইতে। আমি আইয়া কলা ছড়ি লইয়া। ও, এই নিকান লইয়া কানো যাইতা বা? ডেইলি এখান না এখান দেখা যায় রে পুতান। কে রে বউ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর তুমার? বালা আছো নি? তোর বালা গুল্লাই মাছ, আর তেম পারিয়ার না দেখরে, আর হে কর বালা আছো। তো ইখান তো ঠিক কইছো বা, তে আর তোরা কেনে ইখান কিতা বা দেখরায়নি কি কলা ছড়ি লইয়া আইছইন, কানো যাইতায় বা ইখান লইয়া? কলা ছড়ি অখান লইতে নি? অখান নি বা, তে তউ দেখি, দেখিয়া হয়তো লইমু, আর হেরান অই গেছো, তউ না, তউ। হ্যাঁ, দেখরায়নি কি বানা ছড়ি লইছইন। ইখান কিতা করতায় বা? হে? হে, বও, বও, জিরাও, অনো বইয়া জিরাও। দেখরায়নি, ই ছড়িখান দি কিতা করতায়? বাংলা কথা মনে কয় বুঝস না গো, হুদা মাতাস গরমর সময়। কইলাম নু বেচতাম, তোরে জিগাইলাম লইতে নি। ও বেচতায়? না বুঝছি রে বো মা, দেখরায়নি কত বড় কলা ছড়ি লইছইন নি। ইখান লইলায় কিলা ভাই রে? তোর লাখান কিতা আমি বেকার বড় অইছি নি? ইলা তিনখান ছড়ি লইয়া বাজারো যাইতে পারমু। হায় রে, আগে আগে কত বাজারো লইয়া গেছি। সকালে বার অইতাম, মানুষর দুয়ারো তো গিয়া পৌঁছিতাম। কলা ছড়ি দুখান, তিনখান, চাইরখান, 12 বান্ধিয়া বস উঠি গেলাম। আরে, আগর আগর দিন ইতা কানো পাইতে। তো তুমি চাইর পাঁচখান লইয়া যাইতায় কিনি বারা করি? ইটা বুঝা যায় নয়া। হায়, আগে আগে আমার ইটা বার বুয়া দেখছস না বে। ইটা তোর লাখান তিন বেটায় পারতা না অখন। বা, ওলা তুমার ইয়ো আছিল নি বা, অখন আমার লাখান তিন বেটায় পারতা না, আর আগে আগে তুমি ওলা বার বইতা। জিম করতাম, জিম। জিম করতায় নি? ও, ঠিক আছে, তে জিম করলে মনে কয় ঠিক আছে, না আইলে অইবো। আর ডেইলি একবার কচু খাইতাম। কচুত কিলা শক্তি জানোস নি? না, না, তে আর পারবায়। আমার লাখান তিনজন ইতা চাইরজনর বারো তুমি লইয়া যাইতায় পারবায় না, ইখান ঠিক আছে। আরে, অখন তো বয়স অই গেছে, এর লাগি পারি না। নাইলে আমার আগর কাম দেখছস না। ইতা তিন বেটার কামে খেলা করছি। সকালে 6টার সময় উঠিয়া যাইতাম আলো, আর হাঞ্জাবেলা আইতাম। আচ্ছা, অখন ইতা মাত ফালাও রে ভাই রে। অখন কলা ছড়িখান বেচতায় নি? ও, বেচতাম করিয়া তো আনছি। তো ইখান, ই কলা ছড়িখান তুমার গাছর নি? না, আমার গাছর নায়। আমিও আনছি আরখান থাকি কিনিয়া বেচার লাগি। ও, বুঝছি, তুমি কিনিয়া আনিয়া বেচিরায়। না, না, ঠিক আছে রে বো। তে অখন ই কিনিয়া আনিয়া তুমি আখতা ধরি দেখি কলা বেচো, বুঝলাম না কুনু। আমার তো কারবার অখান। যেওলা যেখান পাইলাম অখান করলাম। সংসার চালাইতে গেলে ইতা কত কাম করা লাগে। দেখরায় না নি সংসারর জ্বালা কলা বেচিয়ার। তুমিও সংসারী অও, তো এমনে বুঝবায় সংসারর জ্বালা। কারবার থাকি কিনিয়া আনছো ইখান? হায় রে, আমারে কিতা? আরে ফুগাই। ফুগাই? ফুগাই কিতা বা? হায় রে, আমারে ফুগাও। ও, হায় রে বা, তুমি অখন কিতা কও, তিনজনর বার লইয়া যাইতায় গিয়া, ফুবগাঁও আন কইতায় পারো না। আচ্ছা, অখন কিতা ফুবগাঁওর মইর গেছ থাকি লইয়া আইছো নি? হায় রে, ইতা দি তুই কিতা অত লইবার অইলে ক লইবে নি? ওই, ওই, লইতাম, লইতাম, এরে বা, কও কত দিতাম ইখান? আর ছড়িও তো বেশ বালা না, ইতা কসমা কসমা কলা বা, এরে। ও, কসমা কসমা তো, আমারে কলাই গাইরায় নি তুমি, বউত আগে থাকি আমরা কলা বেচিয়া থাকি। ও, না, ইখান নায় বা, কইয়ার কসমা কসমা নু দেখা যায়। কিয় কসমা, ইতা একর কলা। একর কলা নি? না, তে আর ঠিক আছে রে বা, আচ্ছা কও, কত দিতাম ইখান, ইখান ফাকবো না কিতা রে বো, বুঝিয়ার না। ও। আচ্ছা, কও কত দিতাম? এ হে, আমি তো আরেকখান কথা ফাউরিলিছি, উবা, উবা। কনা মিয়া কইছলা বে, তানরে আনকরা ছড়ি দিতাম। কইছইন তা আসলে তানরে দেখাইতাম, অখান তাইন লইতা। আমি তো ফাউরিলিছি। ও, আচ্ছা, তে আর জিকাইলাও তানরে গিয়া না কিতা? তে আর অখন বাড়িত গিয়া জিকাইতায় তো আইতায় না নি? আরে, অখন না বাড়িত গিয়া জিকাইবার যুগ রইছে নি। অখন ফোনর মাঝে কথা। দিন ডিজিটাল অইছে না। তে ফোন দি দেখো রে বো। দেখো ফোন দি কিতা কইন না, তে আমি লইমু। মা, দেখিবা। দেখরায় নি যে টাচ মোবাইল চালায় দেয়, তুমার অলা টাচ মোবাইল চালানির কুন বয়স অইছে নি ভাই? নাই কুনু রাখিনছি। দেশর খবর উবর দেখার লাগি লইছি, কই দেখার লাগি কি ও দেখমু। ও, বুঝছি, বুঝছি রে বো। ইতা চালাইতা পারইন তে? বা, বাফা, চালাইতে পারি না কিতা, ওটা চালাইয়া উল্টাইয়া দেখাইলিমু। ও বা, ঠিক আছে রে বো। তে ফোন দি দেখিলাও, আর উল্টাইয়া দেখানি লাগের না। হ্যালো, আসসালামু আলাইকুম, কনা মিয়া নি? ও ভাবি নি, কনা মিয়া কই? তুরো। হ্যালো, কলা মিয়া, কিতা খবর? ভালা আছইন নি? আসসালামু আলাইকুম। শরীলাত আছে তো ভালা নায় নি? ও ফোন দিছি, কইছিলা যে একদিন কলা লইতায়। ও কলা ছড়ি আখান পাইছি, বড় ভালা ছড়ি আছে। কলা মিয়া, কওতে লইয়া আইতাম বাড়িত, কত দিবায়? না, না, ইখান তো বড় সুন্দর কথা কইছো। কলা ছড়ি দেখিয়া তে দাম কইবায় না, ঠিক আছে। কলা মিয়া, নেট আছে, হ্যালো। আবার কও বা, মাত হুনা যার না। ও কলা জাত নি, জাত অইলো লম্বি কলা, জাতে ঠিক আছে রে বা। অখন কলা মিয়া কও কিতা করতাম, লইতায় না আমি অন্য মুখা যাইতাম? আচ্ছা, কলা মিয়া ফুটা চা বওয়াও, আমি আইয়ার। ভাবিরে কও চা ফুটা বওয়াইতে। আমি আইয়ার কলা ছড়ি লইয়া। আচ্ছা, আচ্ছা, আইয়ার, আইয়ার। কিতা বা? কিতা কইলা? আমি অখানতা লইয়া যাই, বেটা যাই তো খানো। যাইরায় গি নি? আচ্ছা, এ রে বা। ই তুমার ই পকেটিগুত মোবাইল যে গয় খানো? হ্যাঁ? মোবাইল যে গয় খানো, আমি একটা জিনিস গয় না, এগু ফারো লইলা। ফারো লইলাও নি? দেখি। ও বা, ঠিক আছে, ও ফারো লই থাকে নি মোবাইল? না, না, ঠিক আছে। নে না, খিয়াল রাখিও রে বা, অখন যে সময়, বুঝছো নি? ও যে সময়। আর আমারে এখান ছড়ি দিও রে বা, বুঝছো নি? আচ্ছা। আচ্ছা, আচ্ছা, তে আর ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।